ตอนเช้ามื้อนี้ผู้ข้าปาทองคำผสม มาบริเวณหนองหาน สกลนคร ในหม่องนี้คือเป็นสถานที่ท่องเที่ยวหม่องหนึ่งเลยพี่น้อง หม่องนี้สิมีรูปปั้นผาแดงนางไอ่ได้อยู่บริเวณอันนี้ นี่หม่องนี้ บริเวณนี้คือมีสถานที่ของรูปปั้นในตำนานได้ ผาแดงนางไอ่ได้ แล้วก็อยู่บริเวณหนองหาน สกลนคร ในตำนานเมืองผาแดงนางไอ่ หรือว่าเกาะดอนสวรรค์พี่น้อง หม่องนี้ ดอนสวรรค์พุ้นใด อยู่ทางน้ำพุ้นใด เกาะดอนสวรรค์ นี่คือบริเวณหนองหาน เขาเจ้าถมไว้ เขาเจ้าคูนไว้ไงนี่ คูนแล้วก็สร้างเป็นที่สถานที่ท่องเที่ยวของชาวจังหวัดสกลนครนะนี่ นี่คือเป็นบรรยากาศในบริเวณที่ท่องเที่ยวของจังหวัดสกลนคร หรือว่าสวนผาแดงนางไอ่กันนี่ละนี่ มันจะมีรูปปั้นนางไอ่คำ แล้วก็ถ้ำผาแดงได้นะนี่ บริเวณหนองหานหม่องนี้ เขาเจ้าสร้างแปลงไว้ ถมไว้คูน หม่องนี้คือหนองหานคักๆ ล่ะพี่น้อง หม่องนี้ เขาเจ้าคูนหมดแล้ว ถมเวิ้งว้างแถวๆ นี้ มื้อนี้ผู้ข้าปาทองคำผสมเอาภาพบรรยากาศในหนองหานมาให้เบิ่งมาให้ชมเลย นี่คือเป็นภาพบรรยากาศตอนเช้า ตอนเช้าเลย นี่ ตอนเช้าหม่องนี้คือเป็นสถานที่ท่องเที่ยวของชาวจังหวัดสกลนคร บรรยากาศคักเลย บรรยากาศคักเลยนี่ ทิวทัศน์สวยงาม แต่ต้นไม้กับพวกโกกพร้าว มีหมด โกกพร้าวหลายๆ โกกพร้าวหลายได้นี่ เหยียดตะกายก็สิเห็นเนี่ยผู้ เห็นรูปปั้นของนางไอ่คำเนี่ยผู้ รูปปั้นนางไอ่คำได้ยืนหันหลังใส่นะ นี่คือเป็นที่ท่องเที่ยวของชาวจังหวัดสกลนครหม่องนี้ เรียกว่าเป็นหนองหาน หนองหานพี่น้อง หนองหาน หนองหานแบบนี้ บรรยากาศคักเลย ใผอยากมาเที่ยวมาชมก็มาได้พี่น้องนี่ อยู่บริเวณใกล้ๆ กับโรงพยาบาลสกลนครเลย บรรยากาศตอนเช้าอากาศดีเด้อมื้อนี้ แดดก็บ่เห็นเด้ ตะเว็นก็บ่เห็นว่างั้นมื้อนี้ บรรยากาศคักแหละนี่ มีหม่องออกกำลังกายพุ้นได้นี่ เขาเฮ็ดประดับไว้ อันเครื่องออกกำลังกายหลายแท้เด้ผู้ โอ้ เลี้ยวไปก็สิเห็นนะผู้ เครื่องออกกำลังกายเพียบพี่น้องนี่ ไผมาหนองหานกะ โอ้ เขาเจ้าเฮ็ดไว้หลายเด้ หม่องออกกำลังกายของคนมาเล่นในหนองหานเนี่ย นี่ เครื่องออกกำลังกายหมดแหละพี่น้องนี่ ไผมากะออกกำลังกายขึ้นได้เบิดแหละนี่ นี่คือเป็นภาพบรรยากาศในหนองหานนะพี่น้องนี่ ไผอยากมาเที่ยวมาชมกะมาได้พี่น้องนี่ นี่คือบริเวณหนองหานสกลนคร ตำนานผาแดงนางไอ่กะหม่องนี้แหละพี่น้องนี่ อันเกาะดอนสวรรค์ก็พุ้นละเซิงหน้าพุ้นละ เกาะดอนสวรรค์นะ ปีนี้เขาเจ้าว่าเกาะย้าย เกาะย้ายเด้อปีนี้ ปีนี้มีเขาเกาะย้ายปีนี้